비행 도중 이상한 소리가 났습니다. 베트남 다낭에서 청주로 향하던 에어로케이 RF532편. 출발 2시간 만에 기내에서는 탕탕탕 피스톤이 부딪히는 듯한 기묘한 소리가 들리기 시작했습니다. 불이 꺼진 기내 승객들은 숨을 죽였습니다. 현재 기계적 결함이 조치 중이며 더 이상 비행이 불가능해 광저우 공항으로 해양하겠습니다. 비행기는 착륙을 시도했다가 다시 떠오르기를 여러 번 반복했습니다. 133명의 승객들은 극도의 공포 속에 비행을 견뎌야 했죠. 결국 비행기는 중국 광저우에 긴급 착륙. 승객들은 현지 호텔에 머무르고 있습니다. 추석 귀성길, 가족의 품으로 가던 발걸음이 한순간에 공포와 혼란으로 바뀌었습니다. 하늘 위의 작은 이상, 지상의 큰 불안. 항공사 측은 엔진 개통 문제로 확인했다며 오늘 밤 대체 항공편을 투입하겠다고 밝혔습니다. 여행의 설렘 속에서도 안전은 언제나 최우선입니다. 구독과 좋아요, 알림 설정으로 당신의 하루의 경각심과 평온을 함께 전하세요.